해안을 뒤로 하고 걷다 보면 이제부터 밭길로 들어서게 됩니다. 마치 바다처럼 광활하게 펼쳐진 밭들. 그 사이로 걷고 있으면 알싸한 향기가 코끝을 찌르는데요. 싱싱해 보이는 쪽파들이군요. 제주의 서쪽 너른 밭에는 이렇게 월동 채소를 재배하고 있어 겨울철에도 푸른 밭들을 만나볼 수가 있습니다. 특히 이 땅에는 쪽파뿐만 아니라 브로콜리, 양배추 등이 무럭무럭 자라나고 있는데요. 브로콜리, 양배추, 이제 빨간 양배추, 방울 양배추, 순무, 비트, 빨간 그 비트무입니다. 예. 뭐 쪽파, 마늘, 쌀도 많이 그 여러 가지예요. 예, 여기는 15코스라 가지고 이제 그 올레꾼들이 와가지고 들어보기도 하고 이제 그 확인도 하고 빌어가기도 하는데 사시사철 이제 그 일일이 이제 그 오면은 파란 그 것들을 이제 1년 내내 볼 수가 있습니다. 척박한 화산섬의 토양으로는 논농사가 힘들어 대부분 밭을 가꾸고 제주섬 전역에는 지역에 따라 다양한 작물을 재배하고 있습니다. 그렇기에 올레길을 걷다 보면 각 지역에 따라 여러 작물을 만나며 걸을 수 있죠. 북서쪽에서는 주로 당근과 콩을, 남쪽 서귀포 쪽으로는 감귤을 재배하고 있습니다. 어느덧 관광의 중심지가 된 제주이지만 아직도 마을 사람들은 물질에 나서고 밭을 매며 살아가고 있습니다. 제주의 도심을 지나면 이렇게 길다란 밭이 굽이굽이 펼쳐진 모습을 쉽게 만날 수 있습니다. 소란스럽지 않고 고요한 밭길. 농부는 햇빛과 비에 이 작물들을 맡기기에 그리 아둥바둥하지 않습니다.